স্বামী উপস্থিত আছিল। স্বামী উপস্থিত এবং ও যখন ডাকানিত অইয়ে, এই সময় ঘরত ঢুক্কে, তারা চেষ্টা ন গরে দে ওরে বাঁচাইবার। আঁরা ইয়ানর দ্বারা পরিস্থিতি বুঝিত ফারিদ্দে, তারা মারিয়েরে লটকাই দিয়ে। ঠিক। তোর কি সন্দেহ এর ভিতরে? সন্দেহ হচ্ছে ইয়ান আঁরার জানা মতে, আঁরা যেভাবে দেখির, এক্কান জিনিস এরম অঘটন অইলে ফারাইলে চিকরাইয়েরে জড়ো গরা ফরিবো। এরম আঁরার বাড়িত এক্কান এরম অঘটন অইয়ে। এরম নয়, তারা আঁর উগ্গা চোগে ন দেখে, আঁর উগ্গা বইন ইবারে আনিয়েরে এডে দরজা খুললে, খুলিয়েরে, ও ফাঁসকে ইবেলে এক্কান হতা রটাইয়ে। ইয়ান সম্পূর্ণ বানোয়াট কথা। বানোয়াট যে কেল্লে, আঁরা তো সমাজত এডে যেহন কিছু এরম ঘটনা ঘটিলে আঁরা নিজেরা দৌড়ি যাই। এবং আঁরারে এক্কান অবগত গইত্তো, আঁরা নিজেরা এই সহযোগিতায় ও হন অবস্থাত আছে ইয়ান চাইতাম। আঁরা ন আইবার আগে তারা লাশটো হারিয়েরে, এডে নিচে লামাই, এডে ফেলাই, লামাই ফেলাই। ফেলাই কি তখন? এই জামাই, আর উগ্গা হমল বুলি উগ্গা ফোয়া আছিল, আর মা আছিল, ইতারা বেগ্গুনে। চোগে ন দেখে যে আঁর মারে বারবার ডাকতো গিয়ে, তিনবার ডাকতো গিয়ে, আঁর বড়, এটা আঁর ভাইর বউ আছিল, আঁর ভাইর বউ ন হচ্ছে, ওরে আঁর একটা সমস্যা অইয়ে, তোরারে ডাক, তোরারে হডে, তোরা আঁরারে নাই, কি দে, কি দে, কিচ্ছু ন মাই। এই বেটি হচ্ছে কিচ্ছু ন মাই। ভাইর বউ আছিল, আঁর ভাইর বউ ডাকনর উচিত আছিল। আঁর মা চোগে ন দেখে। আঁর মাইয়ারে ওরে গিয়ে। আচ্ছা।